ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో టోకి కావొత్తు ఈ విధంగా రాయాలి. ట్కో ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ కే ఓ ట్కో ఈ విధంగా రాయాలి. అలాగే టో అక్షరము ఈ అక్షరానికి ఒత్తు కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ కే హెచ్ ఓ ట్కో ఇలా రాయాలి. ఇక్కడ ఒత్తు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయాలి. అలాగే టో అక్షరము ఈ అక్షరానికి గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జీ ఓ ట్గో ఈ విధంగా రాయాలి. టోకి గావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీజీఓ ట్గో ఇలా రాయాలి. సాధారణ కావొత్తు మామూలు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కావొత్తు రాస్తే కే పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము ఈ అక్షరానికి ఒత్తు గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జీ హెచ్ ఓ ట్గో ఇలా రాయాలి. ఇక్కడ ఒత్తు గావొత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. అలాగే టో అక్షరము ఈ అక్షరానికి చావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ సి హెచ్ ఓ ట్చో ఇలా రాయాలి. టోకి చావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీసీహెచ్ఓ ట్చో ఈ విధంగా రాయాలి. టో అక్షరము ఈ అక్షరానికి జావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జే ఓ జో ఈ విధంగా రాయాలి. కొన్ని తెలుగు అక్షరాలను పలకడం కష్టంగా ఉంటుంది ఇటువంటి అక్షరాలను. అయినప్పటికీ ఈ అక్షరాలను తెలుగు మరియు ఇంగ్లీష్లో ఏ విధంగా రాయాలి చెప్పడం కొరకు మీకు ఇక్కడ రాసి చూపిస్తున్నాను. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము ఈ అక్షరానికి ఒత్తు జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జే హెచ్ ఓ ట్చో ఇలా రాయాలి. టో అక్షరము ఈ అక్షరానికి టావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ టీ ఓ ఠో ఈ విధంగా రాయాలి. టో అక్షరము ఈ అక్షరానికి ఒత్తు టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ టీ హెచ్ ఓ ఠో కొంచెం గట్టిగా ఒత్తి పలకాలి. ఇక్కడ ఒత్తు టావొత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము ఈ అక్షరానికి డావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ డి ఓ ట్డో ఇలా రాయాలి. టో అక్షరము ఈ అక్షరానికి ఒత్తు డావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ డి హెచ్ ఓ ట్డో ఈ విధంగా రాయాలి. ఈ అక్షరాలను పలకడం కష్టంగా ఉంటుంది. మీకు తెలుగులో ఇంగ్లీష్లో ఏ విధంగా రాయాలి తెలియపరచడం కొరకు ఇక్కడ రాసి చూపిస్తున్నాను. టో అక్షరము ఈ అక్షరానికి అణావత్తు ఏ విధంగా
రాయాలి. ట్నో ఈ అక్షరాన్ని ఇంగ్లీష్లో TNO ట్నో ఈ విధంగా రాయాలి. టోకి అణావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TNO ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము ఈ అక్షరానికి తావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TO తో ఈ విధంగా రాయాలి. టో అక్షరము ఈ అక్షరానికి ఒత్తు తావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో THO తో ఇలా రాయాలి. ఇక్కడ ఒత్తు తావత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే టో అక్షరము ఈ అక్షరానికి దావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TDO దో ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము ఈ అక్షరానికి ఒత్తు దావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TDHO ధో ఇలా రాయాలి. ఇక్కడ ఒత్తు దావత్తు రాసాం కాబట్టి ఇంగ్లీష్లో డి పక్కన హెచ్ని రాయాలి. అలాగే టో అక్షరము ఈ అక్షరానికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TNO ట్నో ఈ విధంగా రాయాలి. టోకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TNO ట్నో ఇలా రాయాలి. టో అక్షరము ఈ అక్షరానికి పావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TPO ట్పో ఈ విధంగా రాయాలి. టోకి పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TPO ట్పో ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము ఈ అక్షరానికి ఒత్తు పావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TPHO ట్పో ఇలా రాయాలి. టోకి ఒత్తు పావొత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. అలాగే టో అక్షరము ఈ అక్షరానికి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TBO ట్వో ఈ విధంగా రాయాలి. టోకి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TBO ట్వో ఇలా రాయాలి. అలాగే టో అక్షరము ఈ అక్షరానికి ఒత్తు బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TBHO ట్వో ఈ విధంగా రాయాలి. టోకి ఒత్తు బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో TBHO ట్వో ఇలా రాయాలి. ఇక్కడ ఒత్తు బావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము ఈ అక్షరానికి మా ఒత్తు ఈ విధంగా రాయాలి. లేదా టో అక్షరము ఈ అక్షరానికి మా ఒత్తు ఈ విధంగా కూడా రాయవచ్చును. టో అక్షరానికి మా ఒత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో TMO ట్మో ఇలా రాయాలి. టోకి మా ఒత్తు ఇలా రాయాలి.
ఈ అక్షరాన్ని అలాగే టోకి మావత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీఎంఓ ట్మో ట్మో ఇలా రాయాలి. టో అక్షరము, ఈ అక్షరానికి యావత్తు ఇలా రాయాలి. ట్యో ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ వై ఓ ట్యో ఈ విధంగా రాయాలి. టోక్ యావత్ ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీవైఓ టియో ఇలా రాయాలి. అలాగే టో అక్షరము, ఈ అక్షరానికి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ ఆర్ ఓ ట్రో ఈ విధంగా రాయాలి. టోకి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీఆర్ఓ ట్రో ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము, ఈ అక్షరానికి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ ఎల్ ఓ ట్లో ఈ విధంగా రాయాలి. టోకి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టిఎల్ఓ ట్లో ఇలా రాయాలి. అలాగే టో అక్షరము, ఈ అక్షరానికి వావత్తు ఇలా రాయాలి. ట్వో ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ వి ఓ లేదా టీ డబ్ల్యూ ఓ ట్వో ఈ విధంగా రాయాలి. టోకి వావత్తు ట్వో ఇలా రాయాలి. టీవీఓ ట్వో ఇలా రాయాలి. ఇక్కడ టీడబ్ల్యూఓ టూ అనుకుంటారు, కానీ తెలుగు అక్షరాలు ఇంగ్లీష్లో రాసే పేర్లలోనూ ఆ సందర్భాలలో టీడబ్ల్యూఓ ట్వో కూడా అవుతుంది. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. టో అక్షరము, ఈ అక్షరానికి సావత్తు ఇలా రాయాలి. సో ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ ఎస్ ఓ సో ఈ విధంగా రాయాలి. టో అక్షరము, ఈ అక్షరానికి షావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ ఎస్ హెచ్ ఓ సో ఇలా రాయాలి. టో అక్షరము, ఈ అక్షరానికి షావత్తు, ఇది శనివారం అంటాం కదా, ఆ శావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ ఎస్ హెచ్ ఓ సో ఈ విధంగా రాయాలి. టోకి షావత్తు, టోకి శావత్తు ఈ రెండిటికి కూడా ఇంగ్లీష్లో టీఎస్హెచ్ఓ అని రాయవచ్చును.